พี่น้องครับผมนะครับ มาพ้อกับบ่าวปืนอีกแล้วพี่น้องนะครับ อยู่ไฮ่อยู่นาคือเก่าพี่น้องนะครับ อยู่สวนมันสำปะหลังพี่น้อง นี่ นี่มาก่นมันพี่น้องนะครับผม มาก่นมันพี่น้องนะครับ มันก็บ่ได้ใส่ปุ๋ยพี่น้องนะครับ บ่ได้พ่นยาฆ่าหญ้านะครับผม นะครับ ปลูกแบบธรรมชาติเลยครับพี่น้องครับ นี่หัวสิน้อยพี่น้องนะครับ หัวสิน้อยนะครับ เพราะว่าเราบ่ได้ใส่ปุ๋ยพี่น้องนะครับผม นะครับ ช่วงนี้ก็ราคามันดีดีพี่น้องนะครับผม เสียดายพี่น้อง ปลูกมันน้อยโพดนะครับผม แล้วก็บ่เป็นหัวนะครับ เราก็บ่ได้ใส่ปุ๋ยนะครับเนาะพี่น้อง เสียดาย เสียดายคักพี่น้องนะครับ ปีหน้าเอาใหม่ ปีหน้าเอาใหม่พี่น้องนะครับผม นั่นครับ มันครับ มันมีตัวน้อยตัวใหญ่พี่น้องนะครับผม นะครับ มื้อนี้กะว่าสิเอารถหนึ่งพี่น้องนะครับ รถไถหนึ่งนะครับเนาะ นะครับ ใกล้สิปีใหม่แล้ว เพิ่นก็สิปิด ร้านมันสิปิดพี่น้องนะครับ อันนี้ก็ขุดเอาจากรถหนึ่งก็พอพี่น้องมื้อนี้นะครับ ได้รถหนึ่งแล้วก็สิเมือพี่น้องนะครับ เมือตัดผมนะครับ เดี๋ยวบ่าวมืดสิถ่ายสวนมันพี่น้องนี่ครับ สวนมันบ่าวมืดพี่น้องนะครับ มันสำปะหลังเราก็บ่ค่อยได้ใส่ปุ๋ยพี่น้อง บ่าวมืดบ่ได้ใส่ปุ๋ยนะครับ ใหญ่แน่ ย่อย อันน้อยแน่เนาะครับเนาะพี่น้อง นะครับ มีตัวน้อยตัวใหญ่ผสมกันไปนะครับ เพราะว่าเราบ่ได้ใส่ปุ๋ยนะครับ สวนเราก็บ่ได้ฉีดหญ้าพี่น้องนะครับ ปีหน้าเอาใหม่นะครับ แต่ว่าราคาปีนี้นะครับ ราคามันดีพี่น้องนะครับ 3 บาท 2 บาทนะครับ 2 บาท 50 2 บาท 80 ทั้งนะครับพี่น้องนะครับ บ่ได้มีหลายไร่ก็ได้สิได้เงินเป็นแสนเนาะครับเนาะพี่น้องนะครับ เงินแสน อันนี้ก็ปลูกประมาณอยู่ 3-4 ไร่พี่น้องนะครับ ประมาณ 2 ไร่นะครับผม นี่พี่น้องนะครับ ฮกพี่น้องเอ้ย สวนบ่าวมืดนะครับผม นี่ก็มาตัดแต่เช้าๆ พี่น้อง ยังบ่ทันแล้วอยู่ครับผม นะครับ เดี๋ยวสิถ่ายตอนขึ้นรถพี่น้องนะครับ ให้พี่น้องมาเบิ่งนะครับ ว่าสิได้หลายส่ำใดครับมื้อนี้ สิได้จักบาทเนาะครับเนาะมื้อนี้นะครับผม สวนมันแต่ก็มีแต่หญ้าพี่น้องนะครับ มีแต่หญ้าพันธุ์พี่น้องนะครับ สวนมันเจ้าของก็ได้ บัดสวนมันผู้อื่น เป็นเอเลดพี่น้องนะครับ โอ้ย จะแม่นซาดเนาะครับเนาะ นี่ครับ สวนมัน นี่ครับ บ่าวมืดก็ได้อยู่สามสี่กอง กองน้อยนะครับผม กะว่าจะเอารถไถหนึ่งพี่น้องมื้อนี้นะครับ นี่ครับ ได้อยู่เจ็ดแปดกองเลยนะครับ สิไปตัดบัดนี้ สิเอาขึ้นรถไถ นี่ครับ อันนี้ก็แม่นหมดพี่น้องนะครับ มีแต่หญ้าพันธุ์นะครับพี่น้อง โอ้ย สวนเจ้าของก็ได้ นี่แหละครับ มื้อนี้ได้เจ็ดแปดกองเลยนะครับ เดี๋ยวสิตัดขึ้นรถไถก่อนมื้อนี้พี่น้อง เมื่อเจ้าตัดสินใจ อ้ายสิคิดว่าเป็นฝันร้าย เข้ามาแล้วมันต้องผ่านไป เพราะว่าฮักมันไปบ่ได้ สุดท้ายก็ต้องจบ ใจอ้ายเพียดีละ มื้อใดน้องจะมา อ้ายถ้าอยู่เด้อคนดี เจ้าไปอยู่ไส